안녕하세요. 안녕하세요. 오늘은 개 복숭아예요. 복숭아 나무라도 개가 붙어서 좀 그런데 원래 몸매는 별로예요. 이렇게 아 저기 별로인에 하나 더 있어요. 저 신발 보이시죠? 저희 남편 신발인데요 제가 하도 꼴백 싫어서 쓰레기통에 버렸는데 저거 자기 고무신 같다며 도로 주워왔어요 얘네 몸매는 볼품 없지만 얼굴은 예쁘죠? 지난번에 사온 하얀색이랑 핑크색 걔랑은 또 다르죠? 이렇게 강렬한 빨간색이 잘 없어서 저희가 찾는데 저희 거실에서 보면 얘네가 아주 그럴듯해요 호주 제 이름은 제 이름은 개복숭아에요 새가 놀러왔네요 새가 놀러왔네요 случай 우리 배우게도